สิบเหลี่ยม ซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลม ซาวแหลม บ่เต้าแหลมใบเข้า สิบเหล้า ซาวเหล้า บ่เต้าเหล้าเดือนเกี๋ยง สิบเสียง ซาวเสียง บ่เต้าเสียงแมงว้าง สิบจ๊าง ซาวจ๊าง บ่เต้าจ๊างเอราวัณ สิบวัน ซาววัน บ่เต้าวันนี้ วันตี้เฮาต้านตังหลาย ได้มาปะกั๋น ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำเอารายก๋านมาพบปะกับบรรดาต้านสาธุชนคนฟัง วันนี้มาล่ามาขวาย เพราะต้องทำภารกิจหลายอย่าง ต๋อนเมื่อแลงนี้ก็เตียวไปแอ่วหาโยมแม่ ตี้เอามาพักรักษาสุขภาพร่างก๋าย อาตมาภาพก็เจ้าเป๋นห้องเอาไว้ เป๋นตี้สะดวกสบาย ต่อก๋านเข้าห้องน้ำห้องต้า ต่อก๋านซักผ้าตากผ้า แล้วก็ได้ท่านอาจ๋ารย์พระศิลป์ ตี้เป๋นพระคิลานุปัฏฐาก เปิ้นก็ได้ไปสอนโยมแม่อาตมาภาพได้กายภาพ ยกมือบีบมือหันซ้ายหันขวา เพราะว่าโยมแม่อาตมาภาพมีปัญหาในเรื่องของศีลจ๋ำ แล้วก็ก๋านตอบสนองระหว่างสมองกับร่างก๋ายมาสัมพันธ์กั๋น สมองกึ๊ดได้แต่ร่างก๋ายบ่ไป อย่างอี้เป๋นต้น กว่าจะได้กลับมาก็เกือบทุ่มละ ศรัทธาญาติโยมเนาะ เผื่อขึ้นมาแล้วก็ได้ปาเณรเผี้ยวพัดปัดกวาด เพราะว่าต๋อนบ่ายๆ แลงๆ มีลมมา มีลมปัดลมปลิว ใบไม้ใบหญ้าก็ปลิวไปหมดเนาะ เกิดความสกปรก กวาดเต้าตี้หัน กวาดเต้าตี้กวาดได้ แล้วก็มาเตรียมออกรายก๋านเนี่ย ต๋อนว่าอาตมาภาพก็เดินทางไปตี้อำเภอสูงเม่น จังหวัดแป้ ตำบลน้ำจำ ก็ไปตั้งใจ๋ว่าไปร่วมแสดงความเสียใจ๋ในก๋านเสียจีวิตของคุณโยมแม่คำใส ซึ่งเป๋นแม่ของโยมตี้เกยกิ๋นเกยตาน ตี้มาอุปถัมภ์อุปถาก เมื่อไปแล้วเนี่ย ตังปี้น้องตังปุ้นเปิ้นก็บอกว่าขอต้านอาจ๋ารย์ได้ขึ้นเตสน์เตสนาธรรม ถือว่าได้เตสน์หื้อโยมแม่เปิ้นเป๋นครั้งสุดท้าย เวลามันก็เดิ็กปอสมควร อาตมาภาพก็ฉลองเจตนาศรัทธาได้ขึ้นเตสน์เตสนาธรรมประมาณ 20 นาที ก็ถือว่าได้ฉลองเจตนาลูกหลานตี้อยากหื้ออาตมาภาพนั้นเตสน์เป๋นพลาอานิสงส์ไปหาโยมแม่ของเปิ้น แล้วก็เดินทางกลับมา โอ้ ช่วงนี้ก็ก๋านงานหลายอย่างเบลอปอสมควร เปิ้นตั้งกิจนิมนต์ในเดือนมีนา อาตมาภาพไปใส่เดือนเมษา เปิ้นโทรตวยหา เอาละ ต๋ายแล้ว ต๋ายแล้ว ต๋ายแล้วเจ้าข้าเนาะ อยู่ลำปางปู๊นอยู่ อาตมาภาพก็ต้องสุมาอภัยไปลงล็อกเปิ้นเดือนเมษายน อันเนี้ยบ่ใจ้ว่าแก่โยมแม่อาตมาภาพนะ เดี๋ยวนี้อาตมาภาพก็เริ่มเบลอก๋านเบลองานแล้ว ดังนั้นก็ต้องสุมาอภัยกับบรรดาศรัทธาญาติโยม ถ้าหากว่าบ่ได้นำรายก๋านมาอู้จ๋าปากตั๊กหื้อกับศรัทธาได้ฮับฟังกั๋นเนาะ ก็ขอยินดีต้อนรับเอฟซีใหม่จากตำบลน้ำจำ อำเภอสูงเม่น จังหวัดแป้เน่อ ท่านใดเอฟซีใหม่ รายงานตั๋วได้เนาะ ยินดีต้อนรับเข้าสู่ครอบครัวธรรมะนึ่งกำลังใจ๋ แล้วก็ยินดีต้อนรับศรัทธาญาติโยมทุกท่านเนาะ ตี้เข้าชมรายก๋าน แม้ว่ามันจะเบี่ยงเวลาไปหน้อยนึ่ง โยมแม่ไหว ภาพินี สุกันทร แม่พิชยา วงศ์พมิตร อาจ๋ารย์วัฒนี วงศ์พมิตร แม่ต้อย อรวรรณ วงศ์พันธ์ แม่เกสร นามแก้วเนาะ สาธุอนุโมทนา แล้วก็โยมบุญเรือง ชัยเงิน ตี้ได้เข้ามาแล้ว คุณหมอฉวีวรรณเนาะ อนุโมทนาเน่อ กับศรัทธาญาติโยมตี้ได้เข้ามาแล้วก็แชร์รายก๋านกั๋นตวยเน่อ แชร์รายก๋านอาตมาภาพไป วันนี้จะออกบ่เมิน ตี้จริงหมอเปิ้นก็หื้อบรรเทา หรือว่าลดก๋านใจ๊เสียงลงเอง คุณหมอฉวีวรรณ อาตมาภาพไปตี้โรงพยาบาลหริภุญชัยเมโมเรียล หมอเปิ้นบอกว่าถ้าท่านอยากหาย หื้อลดก๋านใจ๊เสียง อาตมาภาพก็บอกว่าขอออกรายก๋านเต๊อะ ถ้าบ่ได้ออกมันกระสับกระส่าย ไตพิการ อาหารไม่ย่อย ลิ้นกร่อยไม่รับรสโล หมอเปิ้นก็ได้จะเอ็นดู เพราะว่าออกได้แต่อย่านานเนาะ ก็จะทำหื้ออาก๋านตี้ไม่สบายดีขึ้น แต่ตอนนี้ก็ดีขึ้นมาละ โอ้ หลวงพ่อวัดกาดใต้นครลำปาง เปิ้นฟังจากเทือกเขาหิมาลัย ฟังจากพื้นที่ราบสูงเนาะ ระวังมันคายเน่อ ราบสูงล้ำนะ แล้วก็คุณโยมสุธรรมเนาะ แล้วก็โยมออย ธรรมชัยนี่ อันนี้โยมแม่ของตุ๊เจ้าหน่อแลง แม่ศรีนวล คำวังพฤกษ์ คุณครูชิดชนก ชายน้อย มาแล้ว สาธุอนุโมทนา วันนี้อาตมาภาพจะมาอู้ในเรื่องของ บ่าเดี่ยวนี้เฮาจะต้องพึ่งตั๋วเองปลูกผักปลูกไม้ แต่ในค่ำคืนนี้บ่ใจ้ปลูกผัก บ่ใจ้ปลูกไม้ ศรัทธาญาติโยม แล้วจะปลูกอะไรดี จากท่านพลตรีนเรศ จิตรักษ์เนาะ โยมแม่บัวเรียว ปงตุ้ย สาธุอนุโมทนาเน่อ มาแล้ว แล้วเราจะปลูกอะไรดีในค่ำคืนนี้ พลตรีนเรศ จิตรักษ์เปิ้นบอกว่า หนึ่ง ปลูกต้นพุทโธให้เต็มหัวใจ สอง ปลูกต้นอภัยให้ทุกเวลา สาม ปลูกต้นศรัทธาให้ตลอดกาล สี่ ปลูกต้นศีล ปลูกต้นทานให้ทั่วถิ่น ห้า ปลูกต้นศีลให้ชีวา แล้วก็หก ปลูกต้นภาวนาให้ชีวิต อย่างสุดท้ายปลูกต้นจิตให้เมตตา อันนี้อาตมาภาพจะปาศรัทธามาปลูกเนี่ยเนาะ อันดับแรกปลูกต้นพุทโธหื้อเต็มหัวใจ๋ ต้นพุทโธนี่ก็คือต้นขันติอย่างนึ่งเนาะ โอ้ มีเรื่องอะหยังมากระทบกระทั่ง ตั้งต้นพุทโธไว้ก่อน ระลึกกึ๊ดเติงหาพระพุทธเจ้า กึ๊ดเติงหาหน้าพระเจ้าในโบสถ์ในวิหารปู้น พระเจ้าในโบสถ์ในวิหารเฮาเข้าไปสังเกตเปิ้นจะยิ้ม บ่ว่าวัดใดก็ต๋ามนะ พระเจ้าเปิ้นจะยิ้มฮับเฮา นี่ เฮาก็หันหน้าพระเจ้าแล้วจุ่มอกจุ่มใจ๋ อันตี้เดือดมาบด บด บด หันหน้าพระเจ้าหายแซบหมด ถ้าเฮาว่าอารมณ์มันจะขึ้น ความดันมันจะพุ่งปรี๊ดด้วยความโกรธก็ดี ด้วยอะหยังก็ดีเนี่ย หื้อพุทโธหาพระพุทธเจ้าเหียก่อน เปิ้นต้อมจิตฮ้องใจ๋ปิ๊กมา ถ้าบ่อั้นแล้วนี่นะ มันจะปาหื้อเฮาเลยเถิดบานปลายไปไก๋ ถ้าคนใดมีต้นพุทโธไว้ในใจ๋นะ จะเป๋นคนตี้สุขุม จะเป๋นคนตี้นุ่มลึก จะเป๋นคนตี้เยือกเย็นเนาะ แม่หลวงรัตนาภรณ์เนาะ มันจะต้องข่มจิตข่มใจ๋ไว้หื้อนัก ศรัทธาญาติโยม กำเข้าหูบ่สู้วอนมิตร ย่อมมีตั๋วห้องสันดาน สุดแต่ถ้วยจ๊อนเครื่องครัวส่งสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฉะนั้นมีอะหยังเข้ามากระทบเฮา ปลูกต้นแรกเลย พุทโธ พุทโธเนาะ ข่มไว้ก่อน ระงับสติอารมณ์ไว้ก่อน กึ๊ดเติงหาพระพุทธเจ้าไว้ก่อน แล้วจีวิตเฮานี่มันก็จะอยู่กับความสงบสุข อยู่กับความร่มเย็น ต้นตี้สองคือต้นอภัย ถ้าหากว่าเฮาปลูกต้นข่มใจ๋ ต้นพุทโธ ต้นอดทนแล้ว เฮาก็ปลูกต้นอภัยหื้อทุกเวลา เพลงบ่าเก่า ล้านนาปี๋ใหม่เมืองเฮาว่าใด จ้างมันเต๊อะ จ้างมันเต๊อะ จ้างมัน เอี่ย จ้างมันเต๊อะ จ้างมันเต๊อะ จ้างมันเนาะ นี่เพลงมันบอกเฮานะ ใผจะด่าจะว่าเฮาหน้าเซอะนี่ จ้างมันเต๊อะ เฮาบ่เซอะ แต่เฮามันซื่อ เฮาซื่อสัตย์สุจริต เขาจะว่าเฮาเซอะก็จ้าง เฮาจะเยียะใด เขาจะว่าจะเล่าเฮาก็จ้าง สิ่งตี้เฮาทำมันบ่เดือดฮ้อนใผ คนจะเล่าเขาก็ตึงเล่า ศรัทธาญาติโยมตังหลาย ถ้าคนจะเล่านะ ถ้าคนมันบ่เล่า เฮาจะเยียะหยังเขาก็ตึงบ่เล่า ขนาดเฮาล่าบ้อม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  อวดร่ำอวดรวยอีก กั๋วบ่มีใผฮู้ก้าว่ากิ๋นลาบ โห อันล้ำเหลือ เนี่ยมันลาบจ๋นเขียงบะไปจะใดอีโด ว่านะ วันใดตี้เฮา เปิ้นว่าหื้อเฮาบ่กิ๋นละ ตกแหมพูกมา แป๋งน้ำพริกกิ๋น เนี่ย หันก่อ อ๋อ อวดร่ำอวดรวยเป๋นใด วันนี้ตุ๊กเข้าดินเข้าหญ้า ต๋ำน้ำพริกกิ๋น เนี่ยมันลาบติ๊กๆ ลาบกู้วันหั้นก่ะ จะกิ๋นหยังน้ำพริก กิ๋นลาบก็ดน กิ๋นน้ำพริกก็ดน ศรัทธาญาติโยมตังหลาย เนาะ เปิ้นบ่กิ๋นหยังสักอย่าง เปิ้นไปกิ๋นข้าวตังนอก อวดมีหน้ามีต๋า แหมละ เข้าบ้านบ่กิ๋น หนีจากหิ่งไฟเปิ้งแสงหิ่งห้อย อีหลอ หนีจากหิ่งไฟวะ หนีจากแสงไฟเปิ้งแสงหิ่งห้อยโด แล้วจะเฮ้ออย่างใด กิ๋นลมห่มฟ้าแหงนหน้าผ่อดาวกะ ฉะนั้น จ้างมันเต๊อะ จ้างมันเต๊อะ จ้างมันเนี่ย กำเนี่ย เปิ้นถือว่าเอาใส่ใจ๋ไว้ แต่ถ้ามันอดบ่ได้แต๊ๆ ก็ไปถามเหียกำลอ คนเฮามันมีกรอบ มีข้อจ๋ำกัดในเรื่องของความอดทนลอ แต่เฮาบ่ใจ๊ก๋ำลัง เฮาก็ถามว่า มันเป๋นจาใดเอกะ บ่ได้ไปเยียะก๋านเยียะงานไหนกา เถิงมาทำงานพาร์ทไทม์เล่าขวัญจาวบ้านจาวจองเนี่ยเนาะ อันเนี้ย แต่ว่าก๋านหื้ออภัยดีตี้สุด ศรัทธาญาติโยม เราต้องปลูกต้นอภัยให้ทุกเวลา เราต้องปลูกต้นศรัทธาให้ตลอดกาล ศรัทธาคืออะหยัง ศรัทธาคือความเจื้อ พระพุทธเจ้าเปิ้นบอกว่า นึ่ง หื้อเจื้อในก๋านกระทำ เจื้อในก๋านกระทำ ทำไมพระพุทธเจ้าเปิ้นสอนหื้อเจื้อในก๋านกระทำ ศรัทธาญาติโยม เฮาทำเช่นไรก็ย่อมได้รับผลเช่นนั้น เฮายิ้มหื้อเปิ้น เปิ้นต้องยิ้มตอบเฮาแม่นก่อ ไอ้นันท์ ซบสา คุณโยมสุพรรณ เหล่ารุ่งเรืองกุล โยมแม่ศิวรรณ รักยา โอ้ ป้อครูบุญเพลิน ยาวิชัยมาละ เฮายิ้มใส่เปิ้น เปิ้นยิ้มใส่เฮา เฮาอู้กับเปิ้น เฮาอู้ดีกับเปิ้น เปิ้นก็อู้ดีกับเฮา เฮาเล่าเปิ้น เปิ้นก็เล่าเฮา ก็มันก็เคิ่งกั๋นละโล ถ้าเฮาไปด่าเขา เขาก็ด่าเฮา เฮาไปตี๋เขา เขาก็ตี๋เฮา อันเนี้ยเปิ้นฮ้องว่ามันเป๋นปฏิกิริยาตอบสนองจากก๋านกระทำ เปิ้นเลยมีบทเพลง รักกันไว้เถิด เราเกิดร่วมแดนไทย จะอยู่ภาคไหนไหนมันก็ไทยด้วยกัน เจื๊อสายประเพณีไม่มีขีดขั้น อยู่ปื๊นธงไทยนั้นปวงชนทุกคนคือไทย อย่าง เนี่ย เฮารักกั๋น เฮามีความศรัทธาในความรัก เฮามีความศรัทธาในสามัคคี แม่นก่อ 14 กุมภาลอ เป๋นวันหยังอ้อ 14 กุมภาวันอะหยัง ขนาดคนเฒ่าอายุ 60 ป๋าย 70 ป๋ายก็ยังฮู้ เพลงเปิ้นยังฮ้องว่า 14 กุมภาวันวาเลนไทน์ลอ อันนี้ต้องหื้อป้อครูบุญเพลิน ยาวิชัย เปิ้นเป๋นคนฮ้อง 14 กุมภา เฮาฮู้เป๋นวันหยัง วันวาเลนไทน์ ดอกตี้ประจ๋ำวันวาเลนไทน์คืออะไร ฮู้หมด ดอกกุหลาบ แล้วเอาหื้อกั๋นจาใด หื้อกั๋นด้วยความรัก แสดงว่าเรามีศรัทธาในความรัก เราเลยให้ดอกกุหลาบเป๋นสัญลักษณ์ว่า I love you เอ็นโด บ่าเดี่ยวนี้มันแพร่กระจายไป บ่ใจ้ว่าแฟนหื้อกั๋น บ่ใจ้ ลูกเอาหื้อป้อหื้อแม่ ขนาดอาตมาภาพเปิ้นนิมนต์ไปเตสน์อยู่หั้นปี๋นึ่ง ตี้เทศบาล อันหยังก็ หน้าวัดวังผาง เตสน์วัน 14 กุมภา อันนี้ชมรมผู้สูงอายุของตำบลเปิ้นจัด เปิ้นเป๋นวันแห่งความรัก เอาอาตมาภาพไปเตสน์ แล้วสังฆทานเป๋นหยังฮู้ก่อ สังฆทานเป๋นดอกกุหลาบ แน่ อาตมาเอามาปลูกเนี่ย คุณหมอฉวีวรรณหันก่อ ตี้ต้นลีลาวดี ด้านข้างวิหารมีหั้นต้นนึ่ง เวลาผ่านไปหลายปี๋ ต้นดอกนี้ ดอกกุหลาบแห่งความรักตี้อาตมาภาพไปเตสน์ได้มาเนี่ย ก็ยังเบ่งบาน ทุกหน้า บ่ว่าหน้าแล้ง หน้าหนาว หน้าฝน มันเบ่งบานออกมาเตื้อดอกสองดอก อันนี้มันเพราะหยัง เพราะว่าเรามีความศรัทธาในความรักฮะก่อ เฮามีความศรัทธาในความดีก็เช่นเดียวกั๋น อย่าไปย่อหย่อนด้วยศรัทธา เนาะ คุณงามความดีตี้เฮาทำเนี่ย มันตึงอยู่แตนตั๋วแตนต๋นเฮา อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงหา อี่หยัง กำบ่าเก่าเปิ้นว่า บ่ใจ้อยู่หื้อเปิ้นอาลัย อยู่หื้อเปิ้นดีใจ๋ ไปก็หื้อเปิ้นอาลัยหา กึ๊ดเติงหาเนาะ อยู่ก็หื้อเปิ้นดีใจ๋ อยู่แล้ว โอ้ มาอยู่ อยู่เมินๆ เน่อ โอ้ จะไปละไปขว้างกั๋นเน่อ มาอยู่เมินๆ นี่ ถ้าจะไปแล้วบอก เอ้ย เป๋นตี้กึ๊ดเติงหา เป๋นตี้ง่อมหา แต๊มันมาแอ่วมาใจ๋เนี่ย อยู่ก็หื้อเปิ้นอาลัย เออ อยู่ก็หื้อเปิ้นดีใจ๋ ไปก็หื้อเปิ้นอาลัย ไปก็หื้อเปิ้นกึ๊ดเติงหา เนี่ย ถ้าเราสามารถตี้ทำตั๋วแบบนี้ได้ แสดงว่าเราปลูกต้นศรัทธาหื้อเกิดละ หื้อเกิดในไหน เกิดในตั๋วของเราเนี่ย ศรัทธาญาติโยม เนาะ เกิดในตั๋วของเราเนี่ย บ่ใจ้ว่าอยู่ก็เกะกะระรานไป นี่ อยู่ก็หาเรื่องหาราวไป อย่างลุงใจ๋กับไอ้แซม อ๋อ ลุงใจ๋นี่นะ มันไปฟังใผบ่ฮู้ หาว่าไอ้แซมนี่ไปเล่าขวัญลุงใจ๋ว่าจะอั้นจะอี้อีก ลุงใจ๋มันเป๋นคนตี้บ่ยอมคนอยู่ละ ใผดีใผเด่นเหลือบ่ได้ไปเล่าเปิ้นหมดอะ ยิ่งเขามาอู้เรื่องไอ้แซมซ้ำฮ้าย ปุ้งไปหาเลย ไอ้แซม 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 อะหยังลุง โอ้ มาฮ้องสะดุ้งสะเด็นหมด อันละฮะ มาขึ้นเสียงกับลุงกะแซม บ่ได้ขึ้นเสียง ก็ลุงมาเอ็กใส่ผม ผมก็สะดุ้งก่ะ อันเรื่องนั้นบ่เต้าใดไอ้แซม เขาเล่ากั๋นเสี้ยงตึงบ้านตึงจอง ว่ามึงเล่าลุงกะแซม ผมไปเล่าลุงตี้ไหน ฮะ คนเฮากิ๋นอยู่กับปาก อยากอยู่กับต๊องนะ โอ๊ย ถ้าผมเล่า ผมก็ว่าเล่า อันนี้ผมบ่เล่าลอ ผมจะไปเล่าลุงเยียะใด กิ๋นดิบกิ๋นแดงตวยกั๋นมา ไอ้แซม ลิ้นบ่มีกระดูกเนาะ มันอู้หยังใดก็ได้กะบ่าแซมบ่า ก็ถ้ามึงแต๊นะ กูจะขอต๊ามึงออแซม นี่ แล้วจะไปได้ประโยชน์อะหยังกั๋นขึ้นมาลุงใจ๋ บ่ฮู้บ่า เสือสองตั๋ว มันอยู่ถ้ำเดียวกั๋นบ่ได้ลูกแซม มันต้องมีตั๋วใดเป๋นจ่าฝูงก้า อันผมหื้อลุงเป๋นจ่าฝูง อะเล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  เลเลก็มาชีลอน มึงประมาทลุงกะแซม เอ้า อันใดก็บ่ยอม เก้าก็บ่ยอม 10 ก็บ่ยอม แล้วลุงจะต๊าอะหยัง เขาว่ามึงมีปั๋ญญา แน่จริง มึงลองบอกหื้อลุงทำต๋ามกำมึงบอกลอ ถ้ามึงจุลุงได้ ลุงยอมมึงบ่าแซม หื้อผมจุลุงเยียะต๋ามตี้ผมบอกอี้กา แน่นอนก้า โห แล้วผมจะจุลุงเยียะใดบ่าเดี่ยวนี้อ้อ ลุงก็ฮู้หมดก้า หั้นแหละ ไอ้แซม เสียมบ่คม ใช้ด้ามหนักๆ นะโว้ย ถ้ามึงแน่จริง มึงจุเลย มึงจุเลย กูจะหื้อแม่ต้อยเป๋นพยาน โอ้ จะไปรบกวนแม่ต้อยเปิ้นเตื้อ เปิ้นบ่หลับบ่นอนแล้ว บ่หลับ หลับดึก ตึงขวาย โอ้ ไปฮู้เดี๋ยวเปิ้นตื่นขวายเปิ้นอี้ ได้ลอ ตื่นขวายหน่อย โอ้ วันนี้ถ้า 9 จะจุ 10 จะจุ ผมบ่มีเวลาสำหรับวันนี้ แล้วมึงจะไปไหนแถม โอ้ ก็ลุงใจ๋บ่ได้ยินกา ก็เปิ้นว่าอันตี้ฝายต้าวังตาลเนี่ย บ่าเดี่ยวนี้เปิ้นระบายน้ำหน้าฝาย ป๋าไหลลงเปื้อ เปื้อ เปื้อ กระชังตังบนเขาปุด ป๋าสะปะป๋า คนไปกั๋นอย่างปอยหลวงปอยหล่อ ฮะ แต่กาแถม โอ้ ผมบ่มีเวลามาอธิบาย เวยใผก็เวยมัน ช่วงนี้เขาอยากหมากแป๋ง เดี๋ยวผมจะไปละเน่อ ไอ้แถม ไอ้แถม ฮะ กึ๊กว่าจะไปตานลุงอี้ ฮะละฮะ กูไปก่อนเน่อ บ่พูดพร่ำทำเพลง ลุงใจ๋สตาร์ทรถ ขะล่ำ ขะล่ำ ปึ้ง ไปปู๊นละ ไปซื้อเอาแหเอาไซตังหน้า ปอจะปิ๊กไปกอบกั๋วมาตันไอ้แซมอะ นี่ บ่ากองไปเถิงฝายต้าวังตาลสารภีอะ เต้า ไปมีไปป่อยน้ำป่อยเนิมหั้น คนบ่มีสักคน ป๋ากระชังเปิ้นอยู่เต็มหั้น บ่ปุดสักกระชัง มีก้าอีก๋า ก้า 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 อยู่หั้น ไอ้แถม ไอ้แถม ไหนมึงว่าเปิ้นป่อยน้ำลงฝาย คนยังปอยหลวงปอยหล่อ มาตวงกูก็บ่หัน กูซื้อแหเจี้ยงเป๋น 2,000 ฮะ ไอ้แถม ไอ้แถม เป๋นใดลุง แหไหม้ตอดดีก่อ เออ มาโวยขนาดแต๊ เนี่ย เหนือฟ้ายังมีฟ้า ลิ้นบ่ตันเข้าปาก เจี้ยงก้าแห 2,000 ละบ่ ไอ้แถม ไอ้แถม กูจึงยอมมึงแต๊บ่าแถมบ่า เฮ้ย กูจะไปม่อนพญานาคราชดีกว่าบ่าแถม เออ บ่ต้าต่อละอี้ บ่ต้าละลอ เอาไว้วันหน้าก่อนเนาะ ไปปู๊นนะ อันเนี้ย เหนือฟ้ายังมีฟ้า ถ้าหากว่าเฮานั้นเนี่ย มีก๋านปลูกต้นเหล่านี้ไว้กับตั๋วของเฮา ศรัทธาญาติโยม รับรองได้ว่าชีวิตเฮาจะมีความสุขนะ เนี่ย วันนี้เอามากี่ต้นนะ เอามาสามต้น คือปลูกต้นพุทโธให้เต็มหัวใจ ปลูกต้นอภัยให้ทุกเวลา และปลูกต้นศรัทธาให้มีตลอดกาล เดี๋ยววันพรุ่งนี้มาต่อแถมสี่ต้นเนาะ ว่าจะปลูกต้นทาน ต้นศีล ต้นภาวนา แล้วปลูกต้นจิตอย่างไร สำหรับในค่ำคืนนี้ก็ฝากบุญเอาไว้ ตอนนี้มีกุลบุตรผู้มีความประสงค์อยากจะบวชเรียน ศรัทธาญาติโยม อยากจะบวชเรียนอยู่จ๋ำนวนสามคน เปิ้นบวชแล้วเปิ้นจะเฮียน คนนึ่งจะเฮียนจ๋นจบ ม.6 คนนึ่งเฮียนไปจ๋นจบปริญญา เปิ้นมีความประสงค์ว่าอยากจะบวชเรียนเพื่อหาโอกาสในการศึกษา อาตมาภาพก็บอกบุญศรัทธาญาติโยมว่า ถ้าหากท่านใดจะเป๋นป้อออกแม่ออก รับเป๋นเจ้าภาพ เป๋นทั้งองค์เลยนี่นะ ก็องค์ละ 10,000 บาท เพราะว่าเปิ้นบวชเรียนเนาะ ก็จะได้มีอุปกรณ์อัฐบริขาร แล้วก็ในเรื่องของโต๊ะหนังสือต่างๆ โต๊ะเขียนหนังสือต่างๆ ตี้เปิ้นจะได้ใจ๊ในก๋านเล่าเรียนศึกษา หรือท่านใดจะร่วมทำบุญเป๋นเจ้าภาพ บ่ว่าจะเป๋นบาตร บ่ว่าจะเป๋นผ้าไตร หรือว่าจะเป๋นสังฆทาน ถวายยังพระอุปัชฌาย์พระสงฆ์พิธี อันนี้อาตมาภาพก็ได้แจ้งประชาสัมพันธ์ไปเนาะ เปิ้นอยากบวชต๋อนนี้แจ้งความประสงค์ละสามคนบ่ดาย แต่อยากจะบวชเรียน อาตมาภาพก็อยากจะสานฝัน หื้อเขานั้นได้มีโอกาสในก๋านเล่าเรียนศึกษา ถ้าหากท่านใดอยากจะเป๋นป้อออกแม่ออกเนาะ อุปถัมภ์ทั้งรูปทั้งองค์เป๋นหนึ่งองค์เลยเนี่ย หมดเลยเนี่ยก็องค์ละ 10,000 บาทเนาะ หรือว่าท่านจะเป๋นเจ้าภาพผ้าไตร เป๋นเจ้าภาพบาตร เป๋นเจ้าภาพสังฆทาน เดี๋ยวดูหน้าเฟซบุ๊กอาตมาภาพได้เน่อ จะบวชในเดือนเมษายนเนี่ย เดี๋ยวดูก่อนว่าจะก่อนปี๋ใหม่หรือว่าหลังปี๋ใหม่ แต่อาตมาภาพอยากจะหื้อเขาบวชก่อนปี๋ใหม่เมือง เพื่อจะได้มีโอกาสในก๋านต้องสวดโยโกฮ้องกั๋นต่อไปเนาะ อันนี้ก็ขอฝากบุญหื้อกับศรัทธาญาติโยมต้านตังหลายกั๋นเอาไว้ ในบุญบรรพชาบวชเรียนจ๋ำนวนสามคนเน่อ สำหรับวันนี้ก็นำรายการจากลากั๋นไปก่อนเนาะ ต๋อนนี้ก็มีศรัทธาเปิ้นจะได้มาอู้มาจ๋าเนาะ เพราะว่าเป๋นศรัทธาตี้ป้อแม่ของผู้ตี้จะบวชเรียนนะ ต๋อนนี้เปิ้นรออยู่นอกห้อง อาตมาภาพก็หื้อเปิ้นรอกำอย่างนี้เนาะ มาออกรายการเหียก่อน เดี๋ยวเสร็จสิ้นจากการออกรายการแล้วก็จะไปนั่งอู้ทำความเข้าใจ๋ อธิบายเรื่องการบวชต่างๆ หื้อกับผู้ปกครองของผู้ตี้จะมาบวชเพื่อเรียนได้รับทราบ ดังนั้นก็ขอนำรายการจากลากั๋นไปก่อน หลับเป๋นสุข ตื่นเป๋นสุข โจคดีมีชัย 111 บุญรักษา